ఈ గురక వస్తుంది కదా సార్ పడుకున్న వాళ్ళకి, హెవీ వెయిట్ ఉన్న వాళ్ళకే వస్తుందా, నార్మల్ వాళ్ళకి కూడా వస్తుందా? అంటే గురక రావడానికి చాలా కారణాలు ఉంటాయి. అందులో ఒకటి వెయిట్ కూడా. ఇప్పుడు చాలా మందిలో వెయిట్ ఇంక్రీజ్ కావటం వల్ల ఈ దీంతో మనకి ఎయిర్వేస్ అన్నీ కూడా టోన్ అనేది సరిగ్గా మెయింటైన్ కాక ఫ్లాబీ అయిపోయి మూసుకుపోతాయి. ఈ ఎయిర్వేస్ మూసుకుపోయిన ఎయిర్వేస్లో నుంచి ఎయిర్ పోతున్నప్పుడు సౌండ్ వస్తుంది, అదే మనం స్నోరింగ్ అంటాం. సో వీళ్ళల్లో ఈ వెయిట్ ఎక్కువ ఉండి స్నోరింగ్ వచ్చే వాళ్ళల్లో చాలా లాంగ్ స్టాండింగ్లో చాలా కాంప్లికేషన్స్ వస్తాయి వీళ్ళకి. హార్ట్ అటాక్ ఇది కూడా కారణం. కార్డియాక్ ఫెయిల్యూర్స్ వస్తాయి, హార్ట్ అటాక్స్ వస్తాయి. ఇవే కాకుండా మెంటల్ ఎఫెక్ట్స్ కూడా ఉంటాయి. అంటే నిద్ర సరిగ్గా పోరు వాళ్ళు. రాత్రంతా అంటే మార్నింగ్ లేవగానే ఫ్రెష్నెస్ అనేది ఉండదు. పగలంతా ఎక్కడ కూర్చుంటే అక్కడ పడుకుంటుంటారు. సో డ్రైవ్ చేస్తున్నా కూడా వాళ్ళకి నిద్ర వస్తుంటుంది, నిద్ర ఆపుకోలేరు. సో ఇది ఓఎస్ఏ అంటాం, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా. ఓకే. సో దీంతో మనకి యాక్సిడెంట్లు కావటం కానివ్వండి, తర్వాత ఇటువంటి మెంటల్ ఎఫెక్ట్స్ కూడా చాలా ఉంటాయి. అదే చిల్డ్రన్లోనూ అయితే ఇప్పుడు స్కూల్ గోయింగ్ చిల్డ్రన్లో అట్లా కానీ కాలేజ్ పిల్లల్లో కానీ లర్నింగ్ ఎబిలిటీస్ దెబ్బతింటాయి. అంటే ల్యాక్ ఆఫ్ కాన్సన్ట్రేషన్ ఉంటుంది, వాళ్ళు కాన్సన్ట్రేట్ చేయలేరు, మెమరీ డెఫిసిట్స్ ఉంటాయి. సో ఇట్లా మెంటల్ ఎఫెక్ట్స్ కూడా ఉంటాయి. దీంతో పాటు కార్డియాక్ ఎఫెక్ట్స్ కూడా ఉంటాయి. అంటే ఇవన్నీ కూడా వీటన్నిటికీ మూలం ఏంటి? ఓవర్ వెయిట్. సో ఈ ఓవర్ వెయిట్ అనేది చాలా రకాలుగా మనకి ఇబ్బంది చేస్తుంది. అంటే ఇప్పుడు చాలా మందిలో వరల్డ్ ఫేస్ చేస్తున్న ప్రాబ్లం ఏంటంటే మెటబాలిక్ సిండ్రోమ్ అంటారు, దాన్ని సిండ్రోమ్ ఎక్స్ అంటారు. మెటబాలిక్ సిండ్రోమ్ అంటే ఏంటి? ఓవర్ వెయిట్ ఉంటారు, కొలెస్ట్రాల్ ఎక్కువ ఉంటుంది, బీపీ ఉంటుంది, షుగర్ ఉంటుంది. కొందరిలో ఏంటంటే బీపీ అంటే బీపీ కాకపోవచ్చు కానీ బార్డర్ లైన్ ఉంటారు వాళ్ళు. మరీ బీపీ అని చెప్పలేము, అట్లానే నార్మల్ బీపీ కూడా కాదు, అది ప్రీ హైపర్టెన్సివ్ అంటారు వాళ్ళని. ఇలా కొన్ని ప్రీ డయాబెటిక్ అంటారు, కొందరేమో డయాబెటిక్ కూడా ఉంటారు. అంటే డయాబెటీస్ ముందు స్టేజ్, హైపర్టెన్షన్ ముందు స్టేజ్, కొలెస్ట్రాల్ ఉంటుంది, వెయిట్ ఉంటుంది. సో వీళ్ళు డెఫినెట్గా చాలా రిస్క్ ఉంటుంది కార్డియాక్ డిసీజెస్ రావడానికి కానీ, పక్షవాతాలు పెరాలసిస్ లాంటివి రావటం కానీ, లేకపోతే కంటి చూపు పోవటం కానీ, లేకపోతే కిడ్నీలు ఫెయిల్ కావటానికి కానీ, లేకపోతే ఈ లివర్ కూడా వాళ్ళలోనే ఫ్యాటీ లివర్ అంటాము, ఫ్యాటీ లివర్ వచ్చి ఆ లివర్ ఫెయిల్యూర్ దాకా కూడా పోయే ఛాన్సెస్ ఉంటాయి. అంటే మన బాడీలో ఉన్న ప్రతి ఇంపార్టెంట్ ఆర్గాన్ కూడా దీని నుంచి ఎఫెక్ట్ అయ్యే ఛాన్సెస్ ఉంటాయి. మెయిన్లీ ఓవర్ వెయిట్. ఓవర్ వెయిట్ అనేది కేవలం ఫుడ్ వల్లే ఓవర్ వెయిట్ పెరుగుతారా సార్? ఇంకా వేరే వేరే రీజన్స్ ఉంటాయా? అంటే దీనికి చాలా రకాలు ఉంటాయి. ఇందా నేను చెప్పినట్టుగా హెరిడిటరీ ఉండొచ్చు, మన డైటరీ హ్యాబిట్స్ ఉండొచ్చు, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ ఉండొచ్చు, కొన్ని రకాల డ్రగ్స్ మెడిసిన్స్ ఏవైతే వాడుతున్నారో వాటి వల్ల ఉండొచ్చు. సో ఈ వీటిలో ఏమన్నా కారణాలు ఏమన్నా ఉంటే కొన్ని ఎండోక్రైన్ కాజెస్ అంటాము, అంటే మన హార్మోనల్ ఇంబ్యాలెన్స్ వీటి వల్ల ఉండొచ్చు. ఇట్లా చాలా కారణాలు ఉంటాయి. అసలు వీళ్ళకి కారణం ఏంటి అని తెలుసుకొని ఆ రకంగా మనం దాన్ని ఇది చేయొచ్చు. చాలా మందిలో ఏముంటాయంటే ఈ ఓవర్ ఈటింగ్ ఒకటి, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ, సెడెంటరీ లైఫ్ లేకపోవడం, ఇవే మెయిన్గా ఉంటున్నాయి. ఇప్పుడున్న యువతలో అందరిలో కూడా మెయిన్ ప్రాబ్లం ఇదే, ఈ ఈటింగ్ హ్యాబిట్స్ సరిగా లేకపోవడం, ల్యాక్ ఆఫ్ ఫిజికల్ యాక్టివిటీ అండ్ అన్నెసరీ మెంటల్ స్ట్రెస్ అండ్ టెన్షన్స్. ఓకే. మెంటల్ స్ట్రెస్ ఉన్న వాళ్ళు కూడా ఓవర్ వెయిట్ పెరుగుతారా సార్? ఓవర్ వెయిట్ అని కదా, వన్ ఆఫ్ ద రిస్క్ రిస్కే కదా స్ట్రెస్ అనేది కూడా. డెఫినెట్గా ఇట్ కాజెస్ రిస్క్. ఇది సార్ ఇప్పుడు మెడిసిన్స్ విషయానికి వస్తే పర్టికులర్గా హెల్త్ మీద మనకి ప్రాపర్ నాలెడ్జ్ లేకపోవడం అనేది ఎంత ఇబ్బందో, అతిగా ఉండడం కూడా అంతే ఇబ్బంది కదా. దానివల్ల అతిగా రియాక్ట్ అయ్యి చిన్నతనం నుంచి కూడా ట్యాబ్లెట్స్ యూస్ చేస్తున్న సెట్ కూడా ఉంటారు బయట పీపుల్స్. అలా ట్యాబ్లెట్లు రెగ్యులర్గా మెడిసిన్స్ వాడడం వల్ల బాడీ మీద ఇంపాక్ట్ ఎంత ఉంటుంది అంటారు సార్? అంటే అది మనము ఒక డాక్టర్ ప్రిస్క్రైబ్ చేసినప్పుడు వాటి మీద అన్నీ కూడా చూసుకునే ప్రిస్క్రైబ్ చేస్తారు, అసలు వీళ్ళకి మెడిసిన్ అవసరమా లేదా అనేది. సో చాలా వరకు ఏంటంటే లైఫ్ స్టైల్ మాడిఫికేషన్స్ తోటే సరిపోతాయి, మెడిసిన్స్ చాలా తక్కువ అవసరం పడతాయి. సో అయినా కానీ మెడిసిన్స్ రాశారంటే అవి అవసరం పడుతున్నాయనే అర్థం. కానీ మనంతటా మనము ఓవర్ ద కౌంటర్ డ్రగ్స్ వేసుకోవద్దు. ఫర్ ఎగ్జాంపుల్ మా పిన్నికి బీపీ ఉంది, షుగర్ ఉంది, ఆమె వాడే మందులే వీళ్ళు వాడతారు. వాళ్ళ కొలెస్ట్రాల్ ఉంది,
మా ఫ్రెండ్ ఇగో ఈ కొలెస్ట్రాల్ మెడిసిన్స్ వాడుతున్నారు, నేను కూడా ఇదే వాడతాను, నాకు బాగా పనిచేసి అది పనిచేస్తుంది అని కొలెస్ట్రాల్ మందులు వాడుకుంటారు. షుగర్ వాళ్ళ ఫ్రెండ్స్ వాడినియో, వాళ్ళ బ్రదర్ సిస్టర్ వాడినియో, వాళ్ళ ఇంట్లో ఎవరో రిలేటివ్స్ వాడినియో, లేకపోతే మన పక్కింటి వాళ్ళు వాడినియో, ఇటువంటి ఇవే కాకుండా ఎప్పుడో ఏదో రాసిన ప్రిస్క్రిప్షన్ ఒకటి దొరుకుతుంది, దాన్ని పట్టుకొని ఇప్పుడు వచ్చిన దానికి కూడా అవే వాడతారు. సో ఇవి అంటే దీంట్లోనే కాదు, ఫర్ ఎగ్జాంపుల్ ఎప్పుడో మనకి ఏదో థ్రోట్ ఇన్ఫెక్షన్ లంగ్ ఇన్ఫెక్షన్ వచ్చి డాక్టర్ దగ్గరకు పోతాము, తర్వాత ఎప్పుడో 4-5 years తర్వాత మళ్ళీ ఆ ప్రిస్క్రిప్షన్ తీసి అయ్యే మందులు తీసుకొచ్చి వాడతారు. సో అది చాలా తప్పు, దానివల్ల చాలా డేంజర్ అవుతుంది. ఈ బాడీలో చేంజెస్ వచ్చి ఉంటాయి కదా. ఈ బీపీ షుగర్లు అట్లనే కాదు, అప్పుడున్న ఇన్ఫెక్షన్కి అప్పుడున్న బ్యాక్టీరియా దానికి సంబంధించిన యాంటీబయాటిక్ అది. ఓకే. సో ఇట్లా అన్నెసరీ అసలు మనకు అసలు ఫస్ట్ ఆఫ్ ఆల్ యాంటీబయాటిక్స్ అవసరమా లేదా చూసుకోవాలి. ఎందుకంటే ఇప్పుడు వచ్చే ఫీవర్స్లో చాలా ఫీవర్స్ అన్నీ కూడా వైరల్ ఫీవర్స్ ఉంటాయి. మోర్ దాన్ 70% అసలు యాంటీబయాటిక్ అవసరమే ఉండదు. సార్ మరి మీరు యాంటీబయాటిక్ అవసరం ఉండదు, కానీ కొన్ని హాస్పిటల్స్లో అసలు మెడిసిన్స్ ఇవ్వకుండా బయటికి పంపరు. మరి అదే చెప్తున్నానమ్మా, ఇప్పుడు యాంటీబయాటిక్ రియల్గా అవసరం అంటే వాడాలి. యాంటీబయాటిక్స్ ఎప్పుడు అవసరం అంటే బ్యాక్టీరియల్ ఇన్ఫెక్షన్ ఉన్నప్పుడు మాత్రమే యాంటీబయాటిక్స్ పనిచేస్తాయి. ఓకే. అదేదో వైరల్ డిసీజో, ఫంగల్ డిసీజో, లేకపోతే కొన్ని పారాసైటిక్ ఇన్ఫెస్టేషన్స్ ఉంటాయి, అటువంటి అప్పుడు, లేకపోతే మలేరియాను ఇటువంటివి ఉన్నాయనుకోండి, ఏ డెంగ్యూ ఉంది, లేకపోతే ఇప్పుడు కోవిడ్ ఉంది, వీటన్నిటిలో యాంటీబయాటిక్ ఎందుకు పనిచేస్తాయి? పనిచేయవు కదా. సో అంటే ఈ యాంటీబయాటిక్ వాడాలా వద్దా, వాడితే ఏ యాంటీబయాటిక్ వాడాలి అనేది అక్కడున్న ఇన్ఫెక్షన్ బట్టి మనం సజెస్ట్ చేస్తారు. కానీ ఇంట్లో ఒకరికి వచ్చి ఎవరైనా ఒక ప్రిస్క్రిప్షన్ రాస్తే ఇలాంటిదే వచ్చింది కదా అని అదే ప్రిస్క్రిప్షన్ చేసి మొదలు పెడతారు. సో ఇటువంటి అనేవి డ్రగ్ అబ్యూజ్ ఆల్మోస్ట్. అది దాన్ని ఒక రకంగా యాంటీబయాటిక్స్ ఇష్టం వచ్చినట్టు వాడితే ఏమవుతుందంటే డ్రగ్ రెసిస్టెన్స్ అనేది పెరుగుతుంది. అంటే ఇప్పుడున్న యాంటీబయాటిక్స్ మళ్ళీ మనకు పనిచేయకుండా పోతాయి. సో పనిచేయకుండా పోతే మనకు కొత్త యాంటీబయాటిక్స్ ఎప్పుడు కొత్తగా అనుకోరు. ఇప్పుడు ఫర్ ద పాస్ట్ 2 decades ఆల్మోస్ట్ కొత్తగా వచ్చిన యాంటీబయాటిక్స్ చాలా చాలా తక్కువ. కానీ యాంటీబయాటిక్స్ అసలు పనిచేయకుండా ఉన్న ఆర్గానిజమ్స్ పెరుగుతున్నాయి. ఒక బ్యాక్టీరియా ఏ యాంటీబయాటిక్కి మాట వినదు. ఓకే. అంటే ఏ యాంటీబయాటిక్ కూడా దాన్ని చంపలేదు. అటువంటి ఆర్గానిజమ్స్ తయారవుతున్నాయి. ఒక పక్కన ఎటువంటి ఆర్గానిజం అంటే మల్టీ డ్రగ్ రెసిస్టెంట్ ఆర్గానిజమ్స్ అంటాం. అటువంటి ఆర్గానిజమ్స్ సంఖ్య పెరుగుతుంది, కొత్త యాంటీబయాటిక్స్ రావట్లేదు. అటువంటిప్పుడు ఏం చేయాలి? ఉన్న యాంటీబయాటిక్స్ని చాలా జుడిషియస్గా యూజ్ చేసుకోవాలి. ఓన్ ట్రీట్మెంట్ అనేవి చేయటం అనేది మనకే కాదు సమాజానికి కూడా మనకు అది చేస్తుంది. మనకి సరే నాదేముంది నేనే వేసుకుంటున్నా కదా అంటానికి ఉండదు. దాంతో డ్రగ్ రెసిస్టెన్స్ పెరిగితే ఆ యాంటీబయాటిక్స్ పనిచేయకుండా పోతుంది, సొసైటీకి కూడా మనకి మంచిది కాదు కదా. సో అట్లా ఇష్టం వచ్చినట్టు యాంటీబయాటిక్స్ మన ఇష్టం వచ్చినట్టు వాడటానికి మంచిది కాదు. ఇప్పుడు హెవీ ఫుడ్ తినడం వల్ల ఓవర్ వెయిట్ అనేది ఒక రీజన్ చెప్పారు సార్. కొంతమంది ఇప్పుడు ఉపవాసాలు చేయడం, అసలు ఫుడ్ తినకుండా ఉండడం ఉంటారు. దాన్ని ఎంతవరకు సపోర్ట్ చేయొచ్చు మెడికల్గా? అంటే మనం ఫాస్టింగ్ అనేది అసలు ఏ ప్రాసెస్లో ఉండాలి? అంటే ఎప్పుడు కూడా ఫాస్టింగ్ మంచిది కాదు, ఫీస్టింగ్ మంచిది కాదు. ఈ రెండు కూడా స్మాల్ అండ్ ఫ్రీక్వెంట్ మీల్ తీసుకోవాలి, బ్యాలెన్స్డ్ డైట్ తీసుకోవాలి, ఇట్లా బెటర్. కానీ తింటేనేమో ఫుల్ తిని లేకపోతే అసలు తినకుండా ఉండటం అనేది కరెక్ట్ కాదు. ఓకే. సో దట్ ఇస్ నాట్ గుడ్. రెండు ప్రిఫరబుల్ కాదు, హెల్త్కి మంచిది కాదు.